สิ่งที่ผู้บ่าวภูเคยเกริ่นไว้สู่พี่น้องเฮาฟังนะครับ ว่าผู้บ่าวภูอยากเฮ็ดเสื้อเฮือนฮัก เฮือนฮักศรีวิไล แต่ว่าต้องขอเอาแบบคนที่พร้อมจริงๆ นะครับ ที่จิตอาสาอีหลี FC ทั้งลาวและไทยเห็นดี และพร้อมที่จะเอาด้วยกับพ่อภูและบ้านศรีวิไล จัดตั้งกลุ่มขึ้นมาเพื่อช่วยเหลือสังคมว่าซั่นเด้ สบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเช้าๆ เนาะ เป็นข่าวดีที่มันเกิดขึ้นในการเคลื่อนไหวของพ่อภูมื้อวานนี้ ถือว่าหนึ่งมื้อที่ผ่านมาแล้ว ข้อยหากะเห็นท่านผู้ชม ซึ่งมันเป็นข่าวดีสำหรับ FC ทั้งฝั่งลาวและก็ฝั่งไทยเนาะ ผู้ที่มีกำลัง ผู้ที่พร้อมที่จะเป็นจิตอาสา ช่วยเหลือสังคม พ่อภูศรีวิไลได้ออกมาเคลื่อนไหวแล้วว่าพวกเขาจะสร้างเสื้อบ้านฮัก สร้างเสื้อกลุ่มบ้านฮัก แต่ว่าเสื้อกลุ่มตัวนี้นี่มันจะแตกต่างจากเสื้อบ้านฮักศรีวิไล จะแตกต่างจากเสื้อของน้องธิดาลาว ซึ่งจุดประสงค์ของการเฮ็ดนี่ละแม่นเป็นการช่วยเหลือสังคม แต่ว่าบ่หมายความว่าเฮาจะต้องแชร์เงินแชร์คำกันไปช่วยผู้นั่นแหละ ช่วยคนยากคนจนผู้นี่แหละ อันนั้นแท้มันก็คือมันจะ อันน่ะ เขาเอิ้นว่าหยังเกาะ มันจะเหนือความสามารถของกลุ่มบ้านฮักน้อยๆ กลุ่มบ้านฮักเล็กๆ ของพวกเขาว่าซั่นเด้ พวกเขาจะพากันสร้างความดี บ่ว่าทั้งลาวและไทยว่าซั่นเด้ ยกตัวอย่างว่าเฮาเดินทางไปหั่นไปนี่ ไปเจอคนตกทุกข์ได้ยาก เฮาก็ยื่นมือเข้าไปช่วย ไปไถ่ถามเขา เขาต้องการความช่วยเหลืออีหยัง เฮาพอช่วยได้ในขณะนั้นเฮาก็ช่วย ถ้าเฮาช่วยบ่ได้ เฮาก็ติดต่อหาคนอื่นผู้ที่ช่วยเขาได้ เป็นต้นแม่นเจ้าหน้าที่ตำรวจ เป็นต้นแม่นมูลนิธิต่างๆ อยู่ทางฝั่งลาวนี่ก็คือกันเด้ ทางฝั่งลาวนี่ก็มีเด้ มีกลุ่มคนที่เขาเจ้าช่วยเหลือ ในเมื่อเฮาไปพบแล้ว คันเฮาความสามารถเฮาบ่สามารถช่วยเหลือเขาได้ เฮาก็ติดต่อหาผู้ที่เขามีความสามารถช่วยเหลือได้ อยู่ในสังคมเนาะ อยู่ทางไทยก็มีมูลนิธิ ทางลาวก็มีหลายมูลนิธิ ซึ่งเป็นความคิดของพ่อภูที่คิดไว้แต่ก่อนพู้นแล้ว แต่ว่าลาวก็บ่ได้มาปรึกษาหารือกับบรรดา FC แฟนคลับ จนมากระทั่งมื้อวานนี่เนาะ มื้อวานนี่ลาวก็เดินทางมาอยู่ทางฝั่งลาวนี่ก็หลายมื้อหลายวันเติบเนาะ หลายมื้อหลายวัน ลาวก็เลยว่า มาเห็นหลายสิ่งหลายอย่าง ลาวก็เลย ความในใจของลาวก็เลยว่าถูกหล่อหลอมขึ้นมาอีกครั้งหนึ่ง ลาวก็เลยเฮ็ดคลิปออกมาไถ่ถามถึงคำคิดคำเห็น FC แฟนคลับ ทั้งฝั่งลาวฝั่งไทย ว่าหลายคนจะมีคำคิดคำเห็นคือแนวใด แต่ข้อยไปสอดส่องเบิ่งคอมเมนต์แล้ว ส่วนใหญ่แล้วก็รู้สึกว่าอยากให้เฮ็ด และหลายคนพร้อมที่จะเข้าร่วมว่าซั่นเด้เนาะ รายละเอียดให้ไปฟังจากปากของพ่อภูว่า เขาเอิ้นว่ากลุ่มตัวนี้มันจะเกิดขึ้นได้แนวใด และจะเฮ็ดแนวใดให้มันเกิดดอกออกผล ไปฟังคลิปนี้พร้อมๆ กันเลยเนาะ สิ่งที่ผู้บ่าวภูเคยเกริ่นไว้สู่พี่น้องเฮาฟังนะครับ ว่าผู้บ่าวภูอยากเฮ็ดเสื้อเฮือนฮัก เฮือนฮักศรีวิไล แต่ว่าต้องขอเอาแบบคนที่พร้อมจริงๆ นะครับ ที่จิตอาสาอีหลี หมายถึงว่าไม่ได้จิตอาสา ไม่ใช่ว่าไปลงไปซอยหม่องหั่นแล่นตำหม่องนี่ บ่แม่นเด้ครับ หมายถึงว่าคนที่พร้อมที่จะช่วยเหลือคนอื่นจริงๆ ในเวลาที่เราไปเจอเหตุการณ์อะไรก็ตาม ที่มันคับขัน หรือว่าเหตุการณ์อะไรก็ตามที่มันทำให้มันสะเทือนใจ อย่างเช่น เกิดอุบัติเหตุ อย่างเช่น เห็นคนลำบาก คำว่าลำบากในที่นี้บ่ได้หมายถึงว่าเฮาต้องไปซอยเป็นเงินเป็นทอง เป็นพัน เป็นหมื่น เป็นแสน เป็นล้าน บ่แม่นครับ คำว่าลำบากในที่นี้หมายถึงว่า คำว่าซอยในที่นี้หมายถึงว่า เราอาจจะช่วยพาเขาไปส่งในที่ใดที่หนึ่ง หรือว่าไปที่สถานีตำรวจ เพื่อให้ตำรวจเขาได้มีอะไรจัดแจงในการเดินทาง หรือว่าให้เขาได้หาหน่วยงานอื่นเขาซอยสินะครับ คือเราจะเป็นคนแรก หรือว่าจะเป็นคนที่นำพาเอาสิ่งดีๆ นั้นมาใส่ชีวิตเขาก่อนเป็นคนแรกนะครับ คือประมาณนั้นเด้ บ่แม่นว่าให้ไปซอย โอ้ย ข้อยบ่มีเงิน ข้อยสิไปซอยเขาได้จั่งใด ข้อยบ่มีข้าวสาร ข้อยบ่มีรถ ข้อยสิไปซอยเขาได้จั่งใด อันนั้นไม่จำเป็นครับ ไม่จำเป็น คำว่าช่วยในที่นี้คือหมายว่า เอาโทรประสานให้ โทรประสานให้ตำรวจ หรือว่าโทรประสานโรงพยาบาล หรือว่าโทรประสานหม่องใดหม่องหนึ่งที่เฮาสามารถที่สิเฮ็ดได้ครับ อย่างเช่น เฮาไป ก็ครอบครัวเพิ่นกำลังลำบาก โอ้ยเนาะ เฮาสิเฮ็ดจั่งใด เฮาสิซอยเพิ่นได้ หาวิธี คืออย่างแรกก็คือให้กำลังใจนะครับ ให้กำลังใจนะครับ ให้กำลังใจ คือทุกครั้งที่เราเดินเข้าไปเนี่ย เราใส่เสื้อเฮือนฮักเข้าไปเนี่ย ให้มันเต็มภูมิ เต็มภูมิฐานว่าเนี่ย ผมคนบ้านศรีวิไลนะ คนบ้านศรีวิไลเนี่ยมีแต่ให้ คำว่าให้ในที่นี้ไม่ใช่ว่าให้เงินให้ทองหรือว่าให้อะไรนะ คือให้น้ำใจก่อนอันดับแรกนะครับ คือมีแต่ให้ มีแต่ความฮัก นั่นคือคนบ้านศรีวิไล ย่างยืดอก อกพายไหล่ผึ่งเข้าไปในสถานที่ที่มันเป็นตาซอยว่าต่อไป ทุกคนว่าดีบ่ FC แฟนคลับว่าคักบ่ คันถ้าพวกเจ้าว่าคัก คันถ้าพวกเจ้าว่าดี ก็ให้ทุกคนแสดงความคิดความเห็นมาก็แล้วกันเนาะ ทีแรกข้อยก็คิดว่าพ่อภูสิตั้งเป็นมูลนิธิซั้นดอก ช่วยเหลือคนทุกข์ยาก บ่ว่าจะพบพ้อทางลาวและไทย ผู้ใดพบพ้อแล้วก็เฮ็ดคลิปขึ้นมา ผู้ใดพบพ้อแล้วก็เอาแชร์เข้าไปในเพจของพ่อภูของน้องธิดาลาวซั้นดอก ข้อยก็คิดว่าแบบนั้นนะ แชร์เข้าไปแล้วก็พวกเขาก็พากันระดมทุนไปช่วยเหลือ แต่ว่าเป้าหมายของพ่อภูก็บ่ได้เฮ็ดถึงขนาดนั้นเนาะ บ่ได้เฮ็ดถึงขนาดนั้น เฮาอาจจะเป็นสื่อกลาง เฮาอาจจะเป็นจุดใจกลาง ที่บอกข่าวป่าวประกาศว่าปัจจุบันนี้บ้านนั้นมีผู้ต้องการให้ความช่วยเหลือ เขตนี้มีคนที่สมควรแก่ที่จะให้สื่อสังคมออนไลน์และผู้ใจบุญไปช่วยเหลือ เฮานี่อาจจะเป็นกระบอกเสียงตัวหนึ่งเนาะ ที่นำการช่วยเหลือไปเข้าถึงคนนั้นๆ ซั้นนะ ความหมาย ตามที่ข้อยฟังคลิปของพ่อภูศรีวิไลเนาะ เรื่องราวเหล่านี้มันจะเกิดขึ้นได้หรือบ่เนาะ แต่ว่าสำคัญคือจุดแรกเริ่มนี่เฮาต้องสร้างกลุ่ม กลุ่มของพวกเฮานี่มันต้องมีเสื้อ พ่อภูศรีวิไลอยากผลิตเสื้อของกลุ่มตัวนี้ขึ้นมาเนาะ ก็อยู่ในหั้นก็เห็นหลายคนคอมเมนต์อยู่ ก็มีหลายคนอยากเฮ็ดนำอยู่เนาะ แต่แรกเริ่มนี่ก็ต้องมีคนลงรายชื่อก่อน เอาเครื่องก่อน เอาเสื้อก่อนเนาะท่านผู้ชม คันถ้ากรณีมันมีอย่างน้อยๆ ก็ 3 ถึง 50 ถึง 100 สิ มันก็จะเป็นการดี มันจึงจะผลิตเสื้อนั้นออกมาได้หั้นนะท่านผู้ชม ลองเบิ่งก่อน คันว่ามีคนสนใจหลาย จักสี่หน้า 50 เจบ่าวลาวก็อาจจะเป็นผู้หนึ่งเนาะ อาจจะเป็นผู้หนึ่ง เพราะอยู่ทางฝั่งลาวนี่เฮาก็ฮู้จักดีเนาะ คนทุกข์คนยาก คนขาดคนเขินหลาย คนที่ต้องการให้พวกเฮาช่วยเหลือหลาย จุดแรกเริ่มนี่พ่อภูนี่ตั้งความหวังว่าแต่ละคนใส่เสื้อตัวนี้ แล้วเวลาเดินไปพบไปพ้อ แล้วเฮาก็เป็นผู้ไปช่วยเหลือก่อนเนาะ แล้วเฮาก็นำการช่วยเหลือนั้นไปลงในกลุ่มของพวกเฮานี่ ให้ได้รับได้ฮู้ว่าเฮาสร้างความดี มื้อนี้เฮาได้ช่วยเหลือผู้ใดหั้นนะเนาะ ท่านผู้ชม FC แฟนคลับ คันถ้ากรณีว่ามีในกลุ่มบ้านของพวกเฮานี่ต้องการช่วยเหลือผู้ที่เพิ่นมีอันจะกิน มีเงินคำหลายแล้ว อยากโอนมาสมทบทุน มันก็จะเป็นขั้นตอนต่อไป อันนั้นเฮาจึงมาเว้ากันล็อกต่อไปก็แล้วกันเนาะ สำหรับคลิปนี้ก็ในฐานะที่ข้อยเป็นผู้หนึ่งที่ติดตามข่าว ก็อยากนำเสนอตัวนี้ให้บรรดา FC แฟนคลับอยู่ทางฝั่งลาวและทางฝั่งไทย ผู้ยังบ่ทันได้ฮู้ข่าวฮู้คราวตัวนั้นให้ได้รับได้ฮู้ แล้วก็ช่วยกันเอาบุญ กดไลค์กดแชร์ไปหลายๆ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณาเด้อท่านผู้ชมเนาะ แล้วก็พากันมาคอมเมนต์แลกเปลี่ยนบทเรียนนำกันหลายๆ เหตุการณ์นี้มันจะเกิดขึ้นได้หรือบ่ ก็ขึ้นกับบรรดา FC แฟนคลับ ซั่นดอกหวาท่านผู้ชมเนาะ สำหรับคลิปนี้ก็ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะ สบายดี